เมื่อสุสะได้เห็นเหตุการณ์เป็นแนวนั้น สุสะก็ได้แล่นเข้าไปช่วยทันที นั่นแหละครับ ความหล่อของสองอ้ายน้อง ดังจนมาฮอดพระราชา สว่าง ชาวบ้านเขาสาลือหรือยัง สาลืออะไรเหรอ ว่ามีชายแก้วเพชรที่หล่อที่สุดในโลก ใช่ นี่เด้ เมื่อเจ้าหญิงตกลงมักเป็นเช่นนั้นแล้ว เจ้าหญิงก็ไม่รอช้า บอกแม่บ้านทันที ข้อยสิไปขอเพิ่นแต่งงานมื้ออื่นนะ อีหลีติ เจ้าหญิงบ้านเจ้าติ เคยตั๋ว จากนั้นแม่บ้านก็ได้ไปบอกแก้วเพชรว่ามื้ออื่นจะแต่งงาน บักกะเทยน่ะแม่นไผวะ มันคือตอกด่ากู เออ ข้อยก็บ่จักคือกัน จักไปไสอันนั้นแม่ใหญ่ ข้อยก็ไปบอกเจ้านี่ล่ะ เป็นแม่ใหญ่ก็มีแนวบอกเนาะ บอกอีหยังล่ะ อันมื้ออื่นหั่นน่ะ เจ้าบ่ไปไสติ พอดีว่า เจ้าหญิงสิชวนเจ้าแต่งงาน เจ้ายินดีบ่ อ่ะ ซั่นกูไปก่อน จากนั้นสองอ้ายน้องก็ได้เข้านอน แต่ก็นอนบ่หลับครับ อ่ะ หลับแล้ว คิดว่าบ่หลับ พอตื่นเช้ามา แก้วเพชรก็หงุดหงิดว่าเป็นหยังแม่ของเขาจึงเปื้อนเปอะ แก้วเพชรจึงบ่อยากให้แม่ของเขาเข้าร่วมในงานแต่งงาน ดังนั้นเพิ่นจึงได้วางกลอุบาย ข้อยตื่นสายอีกวันหนึ่ง แม่ครับ ไปหาหน่อไม้หน่อยครับ พอดีว่ามื้ออื่นข้อยสิแต่งงาน ส่วนข้อยสิปัดเฮือนปัดซานเอง เออ ลูกข้อยสิได้เมียละเว้ย อันส่ำหน่อไม้หั่น ข้อยคนเดียวเอาได้ดอก เดี๋ยวแม่ไปก่อน โชคดีเด้อแม่